বিভিন্ন বাদ প্ৰতিবাদেৰে এক প্ৰকাৰৰ উত্তাল পৰিস্থিতি কাৰ্বি আংলং জিলাত। এইবাৰ কাৰ্বি ৰং আছাৰ আমিৰতাৰা প্ৰতিবাদ কাৰ্বি আংলং আৰু ডিমা হাছাওত বিজেপি চৰকাৰে প্ৰৱৰ্তন কৰিবলৈ ওলোৱা পঞ্চায়তী ৰাজৰ বিপক্ষে। অজনজাতীয় প্ৰতিনিধিক কাৰ্বি স্বায়ত্তশাসিত পৰিষদত মনোনীত সদস্যৰূপে অন্তৰ্ভুক্ত কৰাত জিলাখনত অব্যাহত একাংশ দল সংগঠনৰ প্ৰতিবাদ। এই লৈ চেমচন সিং ইংতি পাৰ্কৰ সন্মুখত এছটিএলে ৰূপায়ণ কৰে অৱস্থান ধৰ্মঘট কাৰ্যসূচী। ব্যৱসায়ী বিজয় আগৰৱালাক অপহৰণ কাণ্ড আৰু অপহৰণৰ অভিযোগত বিজেপি নেতা তপন তেৰণৰ আৰক্ষীৰ হাতত গ্ৰেপ্তাৰৰ সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ বিজেপিৰ। নমস্কাৰ, অসমীয়া প্ৰাইম টাইম বাতৰিত মই পৰশজ্যোতি শৰ্মাই স্বাগতম জনাইছো। এতিয়া আগবাঢ়িছো প্ৰথমটো বাতৰিলৈ। ডিফুস্থিত চেমচন সিং ইংতি স্মৃতি পাৰ্কত তীব্ৰ প্ৰতিবাদত অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কাৰ্বি ৰং আছাৰ আমিৰ। আমিৰ দাবী ষষ্ঠ অনুসূচী এলেকাত ভিলেজ কাউন্সিলহে প্ৰৱৰ্তনৰ দাবী। ইয়াৰ অন্যথা আগন্তুক দিনত তীব্ৰ আন্দোলনৰ হুংকাৰ আমিৰ নেতৃত্বৰ। পাহাৰীয়া জিলা কাৰ্বি আংলং আৰু ডিমা হাছাওত পঞ্চায়তী ৰাজ প্ৰৱৰ্তনৰ বিপক্ষে তীব্ৰ প্ৰতিবাদ মুখৰ কাৰ্বি ৰং আছাৰ আমি। পাহাৰীয়া জিলা কাৰ্বি আংলং আৰু ডিমা হাছাওৰ দৰে ষষ্ঠ অনুসূচী এলেকাত পঞ্চায়তী ৰাজ নহয়, ভিলেজ কাউন্সিল অৰ্থাৎ গাঁও পৰিষদ গঠনৰ পক্ষপাতিত্ব কৰে কাৰ্বি ৰং আছাৰ আমিয়ে। আমিৰ দাবী অতি শীঘ্ৰে traditional village council হ'ব লাগে। ষষ্ঠ অনুসূচী এলেকা কাৰ্বি আংলং আৰু ডিমা হাছাওৰ বাবে সংবিধানৰ পেৰেগ্ৰাফ 2 আৰু ছাব পেৰেগ্ৰাফ 7 শীঘ্ৰে কাৰ্যকৰী কৰিব লাগে। Abangke korte atum aphan. Pini netum dak Karbi Rong Asar Amei hoi pen netum kachesong aputhak ke lahelo, je Karbi Anglong Sixth Schedule area ke je Panchayati Raj lo bilongle, lapen netum kroikre, lapen netum kemang, labangke Traditional Village Council si kemang, lapen 1954 aningkan Karbi Anglong Autonomous Council isi along chopaselo je Karbi Anglong Traditional Village Council si binangji pu aputhak, lake council ason implement media ajoine si pini Karbi Anglong adang mate Autonomous Council along ke non panchayat si nangkebi si akam klembomlo. Lasi netum Karbi Rong Asar Amei lapen netum servan kep ateng si netum pachu nangji pusi pini netum District Council along, CM along si netum pini labangso memorandum pi lapen ke netum la 2013-14 aningkan model draft bill Karbi Anglong Autonomous Council Central along kepathai laso aputhak netum kroikre lapen laso aputhak pen netum pini pen kachesong kechenglo lapen jongsi Karbi Anglong Autonomous Council laso aputhak Karbi Anglong arat aphan jongsi pangnungkuk pulote ansose netum chesong ponji aphan kengkam chejor bom lapen ke sai angdeng deng bomji. Kardom. Chenglang, lasi netum pini kechetong abangphu abangke netum bang 300 pen 500 angbong amonit chetongji, lasi netum tongsekot pen pini bangso amei kedeng ke monit amuluk abangke anbak doji. Kedamtang nangtum Karbi Anglong Autonomous Council along pinpur lo pidam lo ma? Netum kedamtang sitame ningkan kethom lo je Karbi Anglong Autonomous Council along je netum memorandum ta pilo, ultimatum ta pilo, je Karbi Anglong Autonomous Council CM nelitum aphan kechak damtang festival, pachuning festival aphrang sitame netum aphan nangchingkiji pu alamthe ta alangli kechak bonsitame nelitum aphan vaidak pen netum aphan nanghanghe lapen nelitum batai batai sitame Autonomous Council aphan netum choningrilo je Karbi Anglong arat kereng rengdok rengni aphan lapen heme jangre tikok tiki keduk keplang arat sitame Karbi Anglong Autonomous Council mate Sixth Schedule area ke Traditional Village Council si selam nangji pu aputhak ta netum memorandum pilo. Nanglitum kemang aputhak si Karbi Anglong Autonomous Council pen ardi nangbi pulote nanglitum Karbi Rong Asar atum kopilo Karbi Anglong Autonomous Council aphan karju ke? Jongsi non kedobom Autonomous Council matangte BJP sorkar jongsi rat aputhak matangte Karbi Anglong arat aputhak nelitum servan kep Traditional Village Council aputhak jongsi alangli klemkre matangte klem ingtungte pute netum sodak pen sitame sai angdeng ponji lapen mo sai angdeng sulu sodak pulote lake District Council asor si chiparem pupon nangji lapen adai che nangji pusi nelitum klardak pen alanglitum aphan pini nelitum ingtangrak pen kachesong kecheng ponlo. পঞ্চায়তী ৰাজ কাৰ্বি ৰং আছাৰ আমে কোনোপধ্যে সমৰ্থন দিব নোৱাৰে। তেওঁলোকৰ এই দাবীসমূহ জিলা পৰিষদ চৰকাৰে শীঘ্ৰে ৰূপায়ণ নকৰিলে অনাগত দিনবোৰত তীব্ৰৰ পৰা তীব্ৰতৰ আন্দোলন গঢ়ি তোলা হ'ব বুলি হুংকাৰ দিয়ে আমেয়ে। উল্লেখ্য যে এই ধৰ্ণা কাৰ্যসূচীৰ অন্তত Semson Sing Ingti পাৰ্কৰ পৰা ৰাজপথেৰে সদলবলে আহি কাৰ্বি আংলং স্বায়ত্ত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্যক এখন স্মাৰক পত্ৰ প্ৰদান কৰা হয়। এইবাৰ পৰিষদত মুখ্য কাৰ্যবাহী তুলিৰাম ৰংহাং নেতৃত্বাধীন বিজেপি শাসকীয় দলত ইতিমধ্যে অন্তৰ্ভুক্ত কৰা মনোনীত সদস্যক লৈ জিলাখনত অব্যাহত আছে একাংশ দল সংগঠনৰ প্ৰতিবাদ। জিলাখনত অন্যতম সামাজিক সংগঠন HTL অৰ্থাৎ হিলছ ট্ৰাইবেল লীগৰ সৌজন্যত চেমছন সিং ইংতি পাৰ্কৰ সন্মুখত ৰূপায়ণ কৰিলে প্ৰতিবাদ ধৰ্মঘট কাৰ্যসূচী। কাৰ্বি স্বায়ত্ত পৰিষদত শাসকীয় দল বিজেপিৰ বিৰুদ্ধে প্ৰতিবাদী হৈ উঠিছে কাৰ্বি আংলং জিলাৰ একাংশ দল সংগঠন। বিজেপি নেতৃত্বাধীন শাসকীয় দলত চাৰিজন মনোনীত সদস্যৰ ভিতৰত তিনিজন অজনজাতীয় প্ৰতিনিধিক অন্তৰ্ভুক্তি কৰাত এই প্ৰতিবাদ। বিজেপি শাসকীয় দলৰ এনে কাৰ্যক কেৱল প্ৰতিবাদেই নহয়, তীব্ৰ গৰিহণা দিছে HTL-এ। Arnisi krethoksi arni Karbi Anglong Autonomous Council Governor pen nangkele nominate MC kepon bangkethom non ST amonit aphan kebarpon arpu kepipon, laso aputhak abangke lake Sixth Schedule aphan kapaheno dak mate kaparu akam si alangtum klemlo. Lasi laso abang nelitum ladak Hills Tribal League pen chenglok tribal aso, indigenous atum, inglong aso atum, ilitum la Sixth Schedule along kedo atum akhai barim dopan, laso abang ilitum aphan nanglangrop, nangkedongthip lapen itum aphan nangkapavirji asai si keklemlo pusi ilitum mathalo. Lasi laso aputhak ilitum kroikre, laso aputhak ilitum chesongji. Lasi aphrang patai si election kethurji ta non ST atum aphan, bang akhai atum aphan, akaprek kaprek amonit, non tribal amonit aphan ticket pipon do. Lasi lason thotsi non abang hala sot abang ta case solibom. Lasi hala APHLC pen chenglok ladak akhai atum, khai bari atum, laso aputhak abang ta High Court along case solibom utame non puthot ako bangkethom aphan, Bengali inut, Nepali inut, Adivasi inut, latum aphan ke kevangmi akhai, kevangmi amonit atum, lasi laso amonit atum aphan vanbom pulote ilitum Sixth Schedule lo, khai barim atum lo, lata inglong aso do, latum khai aso atum ladak dopik, Rengma do, Dimasa do, Tiwa do, Mantai speaking do, Garo, Khasi, Kuki do, halatum ke ladak election pen abangke khai un-elo. Athe mane bang 3000, mane bang 4000, mane bang 5000, lapu akhai pinak, lapu anta a constituency along chethak jam. এয়া ভাৰতীয় সংবিধানৰ পৰিপন্থী বুলি মন্তব্য কৰে। HTL-ৰ নেতৃত্বই সংবাদ মাধ্যমৰ আগত কয় যে যোৱাটো পৰিষদীয় নিৰ্বাচনত অজনজাতীয় লোকক MAC ticket প্ৰদানৰ বিপক্ষে ন্যায়ালয়ত 14+ সংগঠনে পঞ্জীয়ন কৰা গোচৰৰ শুনানি হোৱা নাই। তেনেস্থলত পুনৰ অজনজাতীয় লোকক শাসকীয় দলত মনোনীত সদস্য হিচাপে অন্তৰ্ভুক্তি কৰা কাৰ্য অজনজাতীয় লোকক হেয়জ্ঞান কৰা বুলি মন্তব্য কৰে। Indigenous tribal people, but আজি দেখা পাইছোঁ যে আজিৰ দিনত যে নন ট্ৰাইবেলসকলকে ইয়াত মানে মৰ্যাদা বা স্থান দিয়াটো, এইটো আমি দুখ প্ৰতিষ্ঠা কৰিবলৈ আমি আজি ইয়াত ওলাই আহিছোঁ। So that's why it's a ভুল decision. Whoever is taken, আমি এতিয়া গভৰ্ণমেণ্টকে ব্লেম কৰিব লাগিব যে এইটো গভৰ্ণমেণ্টৰ এইটো ভুল ডিচিশ্যন হোৱাৰ কাৰণে আজি আমি ট্ৰাইবেলবোৰৰ ইউনিটি মানে ডিছপ্লেচ হ'বলৈ আমি দেখা পাই আছোঁ। কিন্তু মই এইটো ক'ব বিচাৰিছোঁ যে অহা দিনৰ আগত এইটো আমি হ'ব নিদিম। এতিয়াও সময় আছে যে এতিয়াও মানে এইটো ৰিভিউ কৰিব লাগে, যোনটো ডিচিশ্যন লৈছে। মই কাউন্সিলৰ, কাৰ্বি আংলং অট'নমাছ কাউন্সিলকো মই জনাব বিচাৰিছোঁ আৰু দিছপুৰত থকা গভৰ্ণমেণ্টবিলাককো মই জনাব বিচাৰিছোঁ যে এইটো যিহেতু হৈছে, এইটো ভুল হৈছে, যাতে যেন এইটো সোনকালে শুধৰাবলৈ। অন্যথা ইয়াত অহা দিনৰ আগমনত ইয়াত শান্তি নহয়, বহুতখিনি ডেভেলপমেণ্ট নহয়, ইয়াত মানে উল্টা বিপৰীতহে আমি দেখা পাব। সেইটোৱে মই ক'ব বিচাৰিছোঁ। কথা লয়, আমাৰ নিচিনা সৰু সৰু জাতি কাৰণে আমাৰ গ্ৰিভেন্সেছ ক'বৰ কাৰণে আমাক জাগা দিয়াৰ কাৰণে মই আন্তৰিক ধন্যবাদ তেওঁলোকক জ্ঞাপন কৰিছোঁ। কাৰ্বি আংলং অট'নমাছ কাউন্সিলটো হ'ল ট্ৰাইবেলৰ কাৰণে দিয়া হৈছে। আৰু মই আশা কৰিছোঁ আজি যিমান মানুহখিনি ইয়াত অহা হৈছে, আমি চবে আমাৰ কনষ্টিটিউশ্যনটো জানো, কিন্তু বহুত ক্ষেত্ৰত আমি আমাৰ কনষ্টিটিউশ্যন মিছইউজ হৈ থকা, আমাৰ নিজৰ autonomous council power মিছইউজ হৈ থকা আমি দেখি থাকোঁ, দেখি আছোঁ, আজিলৈকে দেখি গৈ আছোঁ। আকৌ আজি ৰেংমা জাতিক নমিনেটেড MAC নিদিয়াৰ কাৰণে আমি মন দুখ পোৱা নাই। তথাপিও ভালকৈ যদি আমি চাই যাওঁ, আমি নিজে আমাৰ পাৱাৰটো ধৰ্ণা কাৰ্যসূচীৰ অন্তত প্ৰতিবাদকাৰীয়ে জিলা উপায়ুক্তৰ হাতত এখনি স্মাৰক পত্ৰ প্ৰদান কৰে। অৰুণ লেকথে ৰিপৰ্ট, কাট news. Three non-tribal nominated MAC, go back! ডকমকাৰ ব্যৱসায়ী বিজয় আগৰৱালা অপহৰণ কাণ্ড আৰু এই অপহৰণ কাণ্ডৰ সন্দৰ্ভত জিলা বিজেপিয়ে শেহতীয়াকৈ মন্তব্য প্ৰকাশ কৰিছে। ডকমকাৰ ব্যৱসায়ী বিজয় আগৰৱালা অপহৰণ কাণ্ড আৰু এই অপহৰণ কাণ্ডৰ সন্দৰ্ভত জিলা বিজেপিয়ে শেহতীয়াকৈ মন্তব্য প্ৰকাশ কৰিছে। অপহৰণৰ অভিযোগত বিজেপি নেতা তপন তেৰণৰ গ্ৰেপ্তাৰৰ কাণ্ডত মতামত প্ৰকাশ কৰি দোষীক উপযুক্ত আইনী শাস্তি বিহাৰ দাবী তোলাৰ লগতে দলীয় প্ৰতিক্ৰিয়া প্ৰকাশ কৰি কয় যে দুৰ্বৃত্ত তথা অপহৰণকাৰী কোনো বিশেষ সমাজ, খেল, স্থান নতুবা ধৰ্ম আদিক প্ৰতিনিধিত্ব নকৰে। বিজেপিয়ে এনে উগ্ৰবাদীক কেতিয়াও প্ৰশ্ৰয় কেতিয়াও দিয়া নাই আৰু ভৱিষ্যতলৈকেও নিদিয়ে। তপনক ইতিমধ্যে দলৰ প্ৰাৰ্থী সদস্য পদ তথা সক্ৰিয় সদস্য পদৰ পৰা খাৰিজ কৰি দিয়া হৈছে। কাট নিউজলৈ প্ৰেৰণ কৰা এই প্ৰেছ বিজ্ঞপ্তিৰ যোগে পুনৰ ব্যক্ত কৰে যে বিভিন্ন ৰাজনৈতিক দলে দুই তিনিজনমান এনে ব্যক্তিৰ বাবে সমগ্ৰ বিজেপি দলটোকে দোষাৰোপ কৰি ৰাজনৈতিক সুবিধা নল'বলৈ আহ্বান জনায়। পশ্চিম কাৰ্বি আংলঙৰ ডংকামুকামৰ আৰ্টো কেকাং খেলপথাৰত অনুষ্ঠিত পুৰুষ ফুটবল টুৰ্ণামেণ্টৰ চূড়ান্ত খেল অনুষ্ঠিত হৈছে সোমবাৰে। চূড়ান্ত খেলত ডংকামুকাম লাইনিং ক্লাব আৰু বৈঠালাংচ ফুটবল ক্লাবৰ মাজত অনুষ্ঠিত হয়। খেলত ডংকামুকাম লাইনিং ফুটবল ক্লাবৰ বিপক্ষে খেলি বৈঠালাংচ ফুটবল ক্লাবৰ 2-0 গ'লত জয়লাভ কৰে। ডংকামুকামৰ আটু কেকাং LP স্কুলৰ খেলপথাৰত অনুষ্ঠিত পুৰুষ ফুটবল ক্লাব টুৰ্ণামেণ্টৰ আজি অন্তিম তথা ফাইনেল খেল। খেলত ডংকামুকাম আৰু বৈঠালাংচ ফুটবল ক্লাবৰ মাজত অনুষ্ঠিত হয়। বৈঠালাংচ ফুটবল ক্লাবে 2-0 গ'লত ডংকামুকাম ফুটবলৰ বিপক্ষে খেলি জয়লাভ কৰে। অন্তিম তথা ফাইনেল খেলৰ উপলক্ষে আয়োজিত বঁটা বিতৰণী অনুষ্ঠানত 4H ক্লাবৰ সভাপতি প্ৰবিচন তেৰাং আৰু 4H ক্লাবৰ সম্পাদক বীৰচং ৰংপি উপস্থিত হৈ উঠি অহা নৱ প্ৰজন্মক খেলৰ প্ৰতি উৎসাহ যোগাবৰ বাবে অনুপ্ৰেৰণামূলক ভাষণ আগবঢ়ায়। বঁটা প্ৰদান অনুষ্ঠানত কাৰ্বি আংলং সাহিত্য পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰংহাং, MAC Rina Terangpi আৰু পৱন ৰয়, ডংকামুকাম উপাধ্যক্ষ ৰেনচিং টিমুং প্ৰমুখ্য কেইবাগৰাকী ৱাৰ্ড কমিছনাৰসকলে অংশ লয়। বিজয়ী আৰু ৰানাৰ্ছ আপ দললৈ সভাত উপস্থিত অতিথিসকলে বঁটা প্ৰদান কৰে। কোনে কয় মহিলা অবলা, মহিলা আজলি, মহিলা পুৰুষৰ অবিহনে সমাজত কোনো অস্তিত্ব নাই। মহিলা যেনেকৈ মমতা মিয়া আৰু কোমলাংগী, তেনেকৈ প্ৰয়োজন সাপেক্ষে সাধাৰণতে পুৰুষে সহজতে কৰিবলৈ সাহস নকৰা কাম কৰি উলিয়াব পাৰে। হয়, এক উদ্যমী মহিলাই কৰি দেখুৱালে সাধাৰণতে পুৰুষসকলেও কৰিবলৈ 10বাৰ ভাবিবলগীয়া কাম। এক অভিনৱ দৃষ্টান্ত। চাওক আমাৰ এই প্ৰতিবেদন। এই দৃশ্য দেখি আপোনালোকে নাভাবিব কোনো মহিলা শাসিত ৰাজ্য বুলি, যাক কোৱা হয় প্ৰমীলা ৰাজ্য। এই দৃশ্যত আপোনালোকে প্ৰত্যক্ষ কৰিছে দুগৰাকীমান মহিলাই কৰতেৰে বাঁহ কাটিছে, দা সহায়ত ফালিছে আৰু দুগৰাকীমানে বাঁহৰ দলঙৰ ওপৰত উঠি গাঁঠি আছে বাঁহ। এগৰাকীয়ে তলৰ পৰা প্ৰয়োজনীয় ফলা বাঁহৰ কামি, ফলা বাঁহৰ টুকুৰা আদি যোগান দি আছে। এক অভিনৱ দৃশ্য। কেইগৰাকীমান উদ্যমী মহিলাই কৰি দেখুৱালে এই অভিনৱ দৃষ্টান্ত। এই দৃষ্টান্ত দেখুৱালে কাৰ্বি আংলং নিলিপ পৰিষদ সমষ্টিৰ মহিলাসকলে। কাছমাৰী নৈৰ ওপৰত ভগ্ন দলঙৰ মেৰামতি কৰিলে এই কেইগৰাকী মহিলাই। ধনীৰাম ইংতিলৈ যোৱা পথ আছে এইখন ভগা দলং। দৃশ্য চাই হয়তো আপোনাৰ মনলৈ আহিছে সেই অঞ্চলৰ জনপ্ৰতিনিধিৰ কথা, সেইখন অঞ্চলৰ যুৱ শক্তিৰ কথা, চৰকাৰৰ কথা। কিন্তু সকলোবোৰ বাদ দি এইদৰে কঁকালত টঙালি বান্ধি আগবাঢ়িছে দলং সজাৰ কাম। পৰিৱৰ্তনকামী বিজেপি চৰকাৰৰ দিনত মহিলা সুৰক্ষাৰ কথা কোৱা চৰকাৰৰ দিনত মহিলাসকলৰ এই অকথ্য দুৰ্দশা। সময় হৈছে এটি চমু বাণিজ্যিক বিৰতিৰ। Claret Unisex Beauty Parlour ahin pen varsai keme kipipon. Lasi lason avarsai keme along ninghang atum ali cho-endun-ik tha. Varsai keme lake chiklo jonthrok aphan kapamat ase ke piponji. Lasi apor panhok hepin pen Claret Unisex Beauty Parlour along patebok dam-iknon, Rongpharpi Rongbe Road, near Iron Bridge, Diphu, Karbi Anglong. Lasi la-an sose kachini lethotji aphan laso number 6001213664 along humri-iknon. Vangtha, vang-iktha, electronic ahormu nanglitum ador kijumhek pen longpon-ikji. Lasi apor pachetongdun pen varsai keme cho-endun-ik sinang. Nanglitum longpon-ikji lake fridge along a-brand, LG, Samsung, Sony, Whirlpool, Haier. TV along a-brand do lake LG, Samsung, BPL, Akai. Washing machine a-brand lake Samsung, LG, Haier. Lapen ke dothulang plastic chair, table, steel lapen plywood furniture lapen ke solar inverter ta longpon-ikji. Lasi nanglitum nanghumri-iknon Ashok Prasad Chattery, Bokolia Electronic and Electrical akulat, Bokolia Main Market, Karbi Anglong, Assam. Under Hill Areas Department. A glorious one year now. Here's everything you need: groceries and household supplies, cosmetics, personal care and skincare essentials, appliances and electronics, stationery, men's and women's clothing along with tribal clothing. Also a huge Durga Puja offer on Swati brand. An offer you cannot refuse. Kanch Shopping Mall, Diphu Manja Road, Manja Industrial Complex, 782461, Manja, Karbi Anglong, Assam. drive, come and test drive Nissan New Star of India. Visit the nearest dealer at Dhanvi Motors, authorized dealer of Nissan, AT Road, Khutikala, opposite number 2 petrol pump, Haibargaon, Nagaon, 782002, Assam. With attractive offers of the month, Micra Active, XVS 50,000, Redi-GO 15,000, Datsun Go 10,000, Go Plus 10,000, Sunny 50,000, Terrano XLDO special offers up to 2 lakh, along with special offers of Ford Doctor. Check on the given screen. For more details, contact sales consultant Bishnu Tisso, 9365454415, 9954793905. Made like a gun, goes like a bullet. Sun Motors, authorized dealer of Royal Enfield. Rongkhelan, near Don Bosco School, Diphu, 782460, Assam. Easy finance are available here. Please contact 09957988008 or 07896169021. আজিকালি যিকোনো পাৰ্টি মানে কাঞ্চ juice. By the ৱে, তই কমলাৰটো খাইছিলি নে আনাৰসৰটো? পাহাৰীয়া কমলা আৰু আনাৰসৰ পৰা তৈয়াৰ কৰা কাঞ্চ জুচ সম্পূৰ্ণ বিশুদ্ধ। কাঞ্চ জুচ খাওক, জীৱনৰ মজা লওক। Kanch Juice. Simonjir Children Park cum picnic spot, a place to visit for sure. The park is filled with eye-catching flowers, some medicinal plants and nursery. A perfect place for your children and family. For more queries, please contact 9101433731, 9365207012. Simonjir Children Park, Chirikangnep, Ward number 4, Diphu, Karbi Anglong. Kanch. Assam Hill Small Industries Development Corporation pen arnivang hem along akenangsot ahormu ason selam pontanglo. Lasi nanglitum arnivang kenangsot kecho ason lapen thesere alang hithi kulat along longpon ikji. Kangsirtang kejun alang, tharve alang, theso alang, kecho ajangthu, tharmit aduk, thelu akreng, chitron ola, ukthor pen chenglok ongdung hem along akenangsot ahormu longpon ikji. Cloret Beauty Salon Unisex is opening its door for 6-month crash course on beautician and cut. Interested person may kindly come and contact Cloret Beauty Salon Unisex near Iron Bridge, Rongpharpi, Rongpi Road, Diphu, Karbi Anglong. Document requirements are recent photograph, voter ID and caste certificate. বিৰতিৰ পিছত পুনৰ বাতৰি মজিয়াত। আমৰি পৰিষদৰ উচ্চ শিক্ষাৰ ক্ষেত্ৰত এক যুগান্তৰী পদক্ষেপ। পশ্চিম কাৰ্বি আংলং জিলাত বিভিন্ন দিশত পিছপৰা সমষ্টিৰ ভিতৰত অন্যতম আমৰি পৰিষদত অৱস্থিত আমকাছি ডন বস্কো হাইস্কুলৰ প্ৰতিষ্ঠা দিৱসৰ এইবাৰ 36 সংখ্যক বৰ্ষৱতী। এই বৰ্ষৱতীৰ দিনাই আমকাছি হায়াৰ ছেকেণ্ডেৰী স্কুলৰ স্থাপনৰ আধাৰশিলাও স্থাপন কৰা হ'ল। আমকাছি Don Bosco high school আহি আহি এইবাৰ পূৰ্ণ কৰিলে 36 সংখ্যক প্ৰতিষ্ঠা দিৱস। বৃহত্তৰ অঞ্চলটোৰ শিক্ষা বিস্তাৰত অভূতপূৰ্ব ভূমিকা পালন কৰা হাইস্কুলখনে এইবাৰ higher secondary school স্থাপনৰ বাবে দিহা কৰি আধাৰশিলা স্থাপন কৰিলে। 36 সংখ্যক বৰ্ষপূৰ্তি দিৱস উপলক্ষে আয়োজিত ফাদাৰ কুইৰিয়াছ চিয়েমলে পৌৰোহিত্যত অনুষ্ঠিত সভাত গুৱাহাটী প্ৰভিন্সিয়েলৰ vice provincial reverend father Joseph Teron উপস্থিত থাকি আধাৰশিলা স্থাপন কৰে। সভাত অতিথি হিচাপে উপস্থিত থাকে ফাদাৰ বেনী। জবাই higher secondary school উমচাৱৈ ফাদাৰ টমি আদি বিশিষ্ট ব্যক্তিসকলে। উল্লেখ্য, অনুষ্ঠানত ছাত্ৰ-ছাত্ৰীৰ পিতৃ-মাতৃ তথা অভিভাৱকৰ লগতে উমচাৱৈ এলেকাৰ ৰাইজ উপস্থিত থাকে। He is like a man who built his house on the ground without a foundation. As soon as the flood burst against it, the house fell, and what a terrible ruin that was. The Gospel of the Lord. বিশেষ প্ৰতিবেদক, কাট নিউজ। কৰকান্দি পৰিষদ সমষ্টিৰ অন্তৰ্গত টেকেলাংজুন বজাৰ এলেকাত অনুষ্ঠিত হয় APHLC বৰ্ধিত সভা। অঞ্চলটোৰ ভালে কেইগৰাকী যুৱক-যুৱতী তথা ৰাইজৰ উপস্থিতিত অনুষ্ঠিত সভাত ষষ্ঠ অনুসূচীৰ নীতি আৰু কাৰ্বি স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনী নীতি বিষয়ক আলাপ আলোচনা কৰে। বিশিষ্ট সমাজসেৱক গংগা কিলিঙৰ পৌৰোহিত্যত বাবু ৰংপিৰ সভাৰ উদ্দেশ্যৰে অনুষ্ঠিত সভাত অঞ্চলটোৰ 250 জন APHLC সমৰ্থক ৰাইজ উপস্থিত থাকে। J I Kathar long live! Long live! Long live! No Autonomous State! No Autonomous State! APHLCৰ সভাপতি জে I কাথাৰে নিমন্ত্ৰিত অতিথি হিচাপে যোগদান কৰি ষষ্ঠ অনুসূচী পৰিষদৰ নিৰ্বাচন নীতি সম্বন্ধীয় গুৰুত্বপূৰ্ণ ভাষণ আগবঢ়ায়। Nangpi pen ilitum aphan detso nangkimpilo, lapen la detso kachariji aphan itum aphan Autonomous Council nangpilo. Autonomous pu pilo. Auto puke nanglitum auto rickshaw hala dambom theklong bodi. Auto rickshaw. Rickshaw akeng pen hala pedal pu kedong ta do. Hala abang kedongdedet te chingtonkokpo. Di, amethang dam un-e. Laso auto rickshaw abang engine dokok la, la gear along dokok le te chonklutji di labang ke. Dampo ya methang ta. Lasi auto, okay, emethang. Auto, noma, okay, amethang keklem a-council lake, pusi pulo. Amethang keklem, ilitum emethang keklemji a-council, komat along te kachari ponpo. Rat kedo-an ke hala council along ke ingnidunpet un-e. Aphai ta avedetji, un ta un-edetji. Pejo ta un-edetji, lakh pho throk amonit kopulo arni siret along methang nipo. La apot, ilitum council selangsi, hala daksi ilitum alar ketoidun nangji. উল্লেখ্য, এই সভাত APHLC কেন্দ্ৰীয় কমিটিৰ ধনীৰাম টিমুং, ৰাজেন টিমুং, চেমছন তেৰণ, দানিয়েল তেৰণ, দেউৰী তেৰণ, মাহিন টিচপি প্ৰমুখ্য নেতা তথা বিষয়ববীয়াসকলে সন্মানীয় অতিথি হিচাপে অংশ লয়। জেমছ মিলিকৰ ৰিপৰ্ট, কাট নিউজ। আজি অসমীয়া প্ৰাইম টাইম বাতৰি ইমানতে সামৰিছোঁ। ধন্যবাদ।